އައްސަލާމު ޢަލައިކުމް. ރިޔާސީ ބަޔާން 2026 ޕޮޑްކާސްޓް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕޮޑްކާސްޓާ އެކީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕޮޑްކާސްޓަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ދާދި ފަހުން މި ދެއްވި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން އަޅުމެން ހަމަ މި އެކިއެކި ދާއިރާތަކަށް ހާއްސަކޮށްގެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާ ޕޮޑްކާސްޓެއް. އެގޮތުން މި ޕޮޑްކާސްޓްގަ އަޅުގަނޑު މި ބަލާލާނީ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަސްވެރިކަމުގެ ދާއިރާއަށް އަލިއަޅުވާލައްވާ މި ދެއްކެވި ވާހަކަފުޅަށް. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވަޑައިގަންނަވަނީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޒާ ޝަފީޤާ ނައީމް. ވަރަށް ބޮޑަށް އަޅުމެންގެ މި ޕޮޑްކާސްޓަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕީއެސްއެމުން އަޅުމެންނަށް ފުރަތަމަ ކަމަކަށް މި ފުރުސަތު ދެއްވީތީ. ދެން ހަމަ މި ކުރިން ވެސް މި ފާހަގަކުރިހެން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ދާދި ފަހުން މި ދެއްވި މި ރިޔާސީ ބަޔާނަކީ ހަމަ ވަރަށް ގިނަ ދާއިރާތަކެއް، ހާއްސަކޮށް މި މަސްވެރިކަމުގެ ސިނާއަތަށް ހަމަ މި ސަރުކާރުން މިހާތަނަށް ކުރެވިފައިވާ މަސައްކަތްތަކާ އަދި ކުރަން ރާވާފައިވާ މަސައްކަތްތަކުގެ ވެސް ހަމަ ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް ރައީސް މިވަނީ މި ރިޔާސީ ބަޔާނުގަ ހިއްސާ ކުރައްވާފަ. އެގޮތުން މި ރައީސްގެ ރިޔާސީ ބަޔާނުގަ މަސްވެރިކަމުގެ ދާއިރާގެ އެންމެ ފުރަތަމަ ފާހަގަކުރެއްވި އެއްކަމަކީ މި މަސް ރައްކާކުރާ ކޯލްޑް ސްޓޯރޭޖްތައް އެޅުމުގެ މަސައްކަތް. އެގޮތުން މި އަށް ސަރަހައްދެއްގަ ކޯލްޑް ސްޓޯރޭޖް ޤާއިމްކުރުމުގެ މަސައްކަތް ހަމަ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ މި ތަފްސީލް ދެއްވަމުން ވިދާޅުވެފަ މި ވަނީ މި ކުރިއަށް އޮތް 15 މަސްދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. ކޮބާތޯ މިހާރު މި ކުރިއަށްދާ މި ކޯލްޑް ސްޓޯރޭޖްތަކާ އެކީގަ މަސްވެރިކަމުގެ ސިނާއަތަށް ކިހާ ބޮޑު މި ކުރިއެރުމެއް ލިބިގެން ދާނެތޯ؟ އަދި މި މަސް ރައްކާކުރާ ކެޕޭސިޓީ މިވަގުތު މިހުރީ ކިހާ ވަރެއްގަތޯ؟ އަދި މި ތަންތަނާ އެކީގަ މި ކެޕޭސިޓީ ކިހާ ވަރަކަށް އިތުރުވެގެން ދާނެތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުމެން ފާހަގަކޮށްލާނަން އަބަދުވެސް އަޅުމެން މި ކިޔަމުން އައީ މި ސަރުކާރު ހަވާލުވެގެން އައިއިރުގަ މި މަސްވެރިކަމުގެ ސިނާއަތު އޮތީ ވަރަށް ނިކަމެތި ހާލަތެއްގަ. އެހެންނަމަވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ ވަރަށް މި މަސްވެރިކަމުގެ ސިނާއަތަށް ވަރަށް ބޮޑު ޕްލޭނެއް ހައްދަވައިގެން. އެއީ ފާއިތުވި ދެ ތަނުގަ މި އަޅާނުލެވި ދޫކޮށްލެވިފަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ، މި ދޮގަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނަން މީގަ ފާއިތުވެދިޔަ ދައުރުގެ ރިޔާސީ ބަޔާންތައް ބައްލަވާލެއްވިޔަސް ހަމަ އެނގިލައްވާނެ. މަސްވެރިކަމުގެ ސިނާއަތާ ގުޅޭގޮތުން ހަމަ މި މާ ބޮޑު ކަންތައްތަކެއް ނެތް. މި ރާވާފަ ހުރި ކަންތައްތައް ވެސް މި ސަރުކާރު ހަވާލުވެގެން އައިއިރު ކުރެވިފައެއް ނެތް. އެހެންވީމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް އޮތް އައިއިރުގަ. އެހެންވީމަ އެ ހުރިހާ ގޮންޖެހުންތަކަށް ހަމަ ހައްލުތަކެއް ނެރެދެއްވުމަށް މަސްވެރިންނާ ގާތުން އެބޭފުޅުންގެ އަޑު އައްސަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މެނިފެސްޓޯގަ ހަމަ ކަންތައްތައް ލިޔުއްވައިގެން ވަރަށް އިސްކަމެއް ދެއްވައިގެން މި ދާއިރާ ކަންތައްތައް ކުރައްވަމުން މިހާރު މިއަދާ ހަމައަށް ވެސް އެ ގެންދަވަނީ. ދެން އަނެއް ތި ކުރެއްވި ސުވާލުގަ އަޅުގަނޑު ދަންނަވާލާނެ އިނގޭތޯ. މި ސަރުކާރު ހަވާލުވިއިރުގަ ކެޕޭސިޓީއަކީ 9500 ޓަން. އެހެން ނަމަވެސް މި ޓާގެޓަކީ މި 24,500އަށް ކެޕޭސިޓީ ބޮޑުކުރުން. މި ވާގޮތަކީ މަސްވެރިން މަސް ގެނައިމަ މި ކިރެނީ މިހާރު މިހުރި ވަރަށް މި 9500 މެކްސިމަމް މި ނެގެނީ. އެހެންވީމަ ދެން ވާގޮތަކީ އެއްކަލަ މި ދެން ބާކީބައި މި ޖެހެނީ މަސްވެރިން އުކާލަން. ދެން ނޫނިޔާމު ކޮންމެސް އެހެން ގޮތަކަށް މި ޖެހެނީ ކޮންމެ ގޮތެއްވެސް އެ ސްޓޯރޭޖް ލެކްވެފަ މި އޮންނަނީ. ދެން މި ސްޓޯރޭޖް ކެޕޭސިޓީ އިންކްރީޒް ކުރެވުނީމަ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ވަރަށް ބޮޑަށް މި އެއްކަލަ މަސް ސްޓޯ ކުރަން ފުރުސަތު މި ލިބެނީ. ލިބުނީމަ ބޭރުގެ ބާޒާރުތަކުގަ އޭގެ ވެލިއު ބޮޑުވާ ގަޑިން އަޅުގަނޑުމެންނަށް އެ ވިއްކައިގެން ރާއްޖެއަށް ހަމަ ރަނގަޅު މި މަންފާ އިތުރުވެގެން އެބަދޭ. އެ މަންފާއަކީ މަސްވެރިންނަށް ވެސް، މަސްވެރިންގެ އާއިލާތަކަށް އަދި ދައުލަތަށް ވެސް އޭގެ ހަމަ އަނެއްހެން މި ބުނަންޏާ އޭގެ މި އެންމެ ބޮޑު ފައިދާއެއް ކުރާނީ މި މުޅި ގައުމަށް ވެސް ހަމަ އަނެއް ކުރާނެ ކަމެއް. އެހެންވީމަ ތި ދެންނެވި ފަދައިން އަނެއް ސަރަހައްދުތަކެއް، ރަށްތަކެއް ކަނޑައަޅުއްވާ އެ ސްޓޯރޭޖް ކެޕޭސިޓީތަކުގެ މަސައްކަތްތައް އެބަ ދޭ ކުރިއަށް ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ. އަޅުގަނޑު ދަންނަވާލާނަން މިދިޔަ ހަފްތާގަ މިހާރު އެ ދިޔައީ ފެށިގެން އެއީ ހަމަ ޕްލޭންކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ފިޔޯރީގެ މަސައްކަތް އެ މިދިޔަ ހަފްތާ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އާދެ މި އޭގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށުނީ. ދެން ކުރިއަށް އޮތީ ފާފު ނިލަންދޫ މަސް ފެކްޓްރީ. ފާފު ނިލަންދޫ މަސް ފެކްޓްރީއަކީ ވެސް ސްޓޯރޭޖް ހަމަ ކެޕޭސިޓީއަކާ އެއްކޮށް މި މަސް ފެކްޓްރީއެއް މި ހެދިގެން ދަނީ. ދާއިރުގަ އެ މަސް ފެކްޓްރީގެ މަސައްކަތް މިހާރު ތާވަލް ކުރެވިފަ ވަނީ މި ފެބްރުއަރީ މަހުގެ ތެރޭގަ ހަމަ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް ހަމަ މިނިސްޓްރީގެ ވެސް މި ޓާގެޓަކީ އަދި މި އަޅުގަނޑުގެ މިނިސްޓަރު ވެސް ހަމަ ވަރަށް އިސްކަމެއް ދެއްވައިގެން އެބަ ކުރިއަށް މި ޕްލޭންތައް ކުރައްވައިގެން މި 15 މަސް ދުވަހުގެ ތެރޭގަ މި ކަންތައްތައް ހަމަ ނިންމުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. އަދި ދެން ހަމަ މި ތި ފާހަގަކުރެއްވިހެން މި ކޯލްޑް ސްޓޯރޭޖްތައް އެޅުމުގެ މަސައްކަތްތައް ހަމަ މި ދަނީ ކުރިއަށް. ދެން މީގެ އިތުރުން ހަމަ މި ރިޔާސީ ބަޔާނުގަ ހަމަ ރައީސް ފާހަގަ ކުރެއްވި މި މަސްވެރިންނަށް އައިސް ފޯރުކޮށްދިނުމަށް ހަމަ މި ރާއްޖޭގެ މި އެކި ސަރަހައްދުތަކުގަ މި އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތް ކުރެވެމުންދާ ކަމަށް. ދެން އެގޮތުން މިހާތަނަށް ހަމަ ނިމިފަ ހުރި އައިސް ޕްލާންޓްތަކުގެ މައުލޫމާތު ހިއްސާ ކުރެއްވި. އަދި މިހާރު ކުރިއަށްދާ ބައެއް އައިސް ޕްލާންޓްތަކާ އަދި މި އިތުރަށް މި އެޅުމަށް މި ނިންމާފަވާ އައިސް ޕްލާންޓްތަކުގެ މައުލޫމާތު ވެސް ވަނީ ހިއްސާ ކުރައްވާފަ. ކޮބާތޯ މި ސަރުކާރު މިހާތަނަށް އައި އިރުގަ މަސްވެރިންނަށް ފަސޭހަކަމާ އެކީގަ އައިސް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކިހާ އައިސް ޕްލާންޓެއްގެ މަސައްކަތް މި ކުރެވިފަ ވޭތޯ؟ އަދި އައިސް ޕްލާންޓްތަކަކީ މި މަސްވެރިންނަށް ކިހާ މުހިއްމު މި ތަންތަން ގޮތުގަތޯ މި ފާހަގަވެގެން ދަނީ؟ މި ފާހަގަކޮށްލާނަން މަސްވެރިންނަށް މި އައިސް ލިބުމުގެ ދަތިކަމަކީ ހަމަ ވަރަށް ބޮޑު މި މައްސަލައަކަށް ވެފަ އޮތީ. އެހެންމަ މި އައިސް ޕްލާންޓްތައް ސަރުކާރު ހަވާލުވެގެން އައިރު ރަށްތަކުގަ ހުރި ނަމަވެސް، މިސާލަކަށް ބުނަންޏާމު، މި ގާފަލިފް، ގެމަނަފުށި ނޫނީ ދެއްވަދޫ ނޫނީ ފުނަދޫ، ނިލަންދޫ މިތަންތަނުގަ އައިސް ޕްލާންޓްތައް ހުރި. އެހެން ނަމަވެސް އައިސް ޕްލާންޓްތައް ހުރީ އަސްލު ފަންކްޝަން ކުރާ ހާލަތުގައެއް ނޫން. އެހެންމަ މި ވަރަށް މައްސަލަ ޖެހި ބޭނުންކުރޭ. އެހެންމަ މަސްވެރިން މި ޖެހެނީ ވަރަށް ދުރު ހިސާބުތައް ކޮންމެ ގޮތެއް މަސް މި ބާނަންޏާ އައިސް ބޭނުންވާނެ ދެއްތޯ. އެހެންމަ މަސްވެރިން މި ޖެހެނީ ވަރަށް ދުރު ހިސާބުތަކަށް ދުއްވައިގެން އައިސް ހޯދަން. ދާއިރުގަ އެއްބައި ފަހަރު މަސްތައް ހަލާކުވެ މިކަހަލަ ކަންތައް ދިމާވެދޭ. މި ސަރުކާރު މި އައި ފަހުން މަސައްކަތް ފަށާ އޮޕަރޭޝަނަށް ގެނެސްފައިވާ އައިސް ޕްލާންޓްތަކުގެ ތެރޭގަ ގެމަނަފުށި، ދެއްވަދޫ، ފުނަދޫ، ދާލު، މީދޫ އަދި ބަނޑިދޫ މި ސަރަހައްދުގެ މި އައިސް ޕްލާންޓްތައް ނިމި ހަމަ އޮޕަރޭޝަނަށް އައިސްފަވާކަން ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން ހަމަ މި އަމަލީ މަސައްކަތްތައް ކުރިއަށްދާ މި އެބައުޅޭ ހަ ރަށެއްގެ އޭގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށް އެބަދޭ އިނގޭތޯ. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލާނަން މި ރިޔާސީ ބަޔާނުގަ ހަމަ އެ ފާހަގަކުރެވި ފަދައިން ޕްލޭން ކުރެވިފަ ހުރި އައިސް ޕްލާންޓްތަކުގެ މަސައްކަތްތައް ވެސް ހަމަ މި މިނިސްޓްރީން މަސައްކަތްތައް ކުރައްވަނީ ހަމަ އެންމެ އަވަހަކަށް މި ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އަނެއް ނިންމުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން އިނގޭތޯ. ސީދާ ދެން ވަކި ސްޕެސިފިކް އެހެން މި ކޮންމެ ރަށެއްގެ އެހެން މި ވަގުތު ނުދެންނެވި ނަމަވެސް ހަމަ ހުރިހާ މަސައްކަތްތަކެއް އެބަދޭ ކުރިއަށް އިނގޭތޯ. އަދި ދެން ތި ފާހަގަކުރެއްވިހެން މި މަސްވެރި މޫސުމުގަ މި މަސްވެރިން މި ބާނާ މަސް މި ތާޒާކޮށް ބެހެއްޓުމަށްޓަކާ ހަމަ އައިސް ޕްލާންޓްތަކަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ތަންތަން. ދެން ހާއްސަ ގޮތެއްގަ ތި ފާހަގަކުރެއްވި ހަމަ މީގެ ކުރިން އައިސް ޕްލާންޓްތައް ހެދިފަ ހުރި ނަމަވެސް ހަމަ މި އެ ތަންތަން އެންމެ އެކަށީގެންވާ ގޮތުގަ އޮޕަރޭޝަންގައި ނެތް. އެހެންކަމުން ވުމާއެކީގަ ހަމަ އެ ތަންތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ސަރުކާރު ވެރިކަމާ ހަވާލުވުމަށް ފަހުގަ ކުރައްވަން ޖެހިވަޑައިގެން. ދެން މި ރައީސްގެ ހަމަ ރިޔާސީ ބަޔާނުގަ ފާހަގަ ކުރެއްވި މި އައިސް ޕްލާންޓްތައް އެޅުމުގެ އިތުރުން ހަމަ މި މަސް ދޯނި ފަހަރުގަ މި ގާއިމްކުރާ RSW ސިސްޓަމްތައް މި ތަރައްގީކޮށް، އެ RSW ސިސްޓަމް އެޅުމަށްޓަކާ ހަމަ ދޯނި ފަހަރަށް މި ލޯނު ދޫކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރަމުން ދާ ކަމަށް. އެގޮތުން މިހާތަނަށް މި 45 ފަރާތަކަށް މި ލޯނު ދޫކޮށް 25 މިލިއަން ރުފިޔާ ދޫކޮށްފަވާކަން މިވަނީ ފާހަގަކޮށްފަ. ކޮބާތޯ މި RSW ސިސްޓަމަކީ ހަގީގަތުގަ މި އައިސް ޕްލާންޓްތަކާ އެކީގަ RSW ސިސްޓަމްތައް ދޯނި ފަހަރުގަ އެޅުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި މިހާރު މި ކިހާ އަދަދެއްގެ ދޯނިތަކަކުން މި RSW ސިސްޓަމަށް އެދި ހުށަހަޅާފަ ވޭތޯ؟ އަދި މީ ކިހާ މުހިއްމު ފެސިލިޓީއެއްގެ ގޮތުގަތޯ ފާހަގަކުރައްވާނީ؟ މި RSW ސިސްޓަމަކީ މި އެއްކަލަ ދޯނިތަކުގަ މަސް ފިނިކުރާ ނިޒާމް ގާއިމްކުރުން. ދެންމެ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އެއްކަލަ މަސްވެރިން އެބަޖެހޭ ވަރަށް ދުރަށް ދުއްވައިގެން އައިސް ހޯދަން، އެއްތަނުން ނުލިބި އަނެއްތަނަށް ދިޔުން. އެހެންވީމަ މިކަންތަކަށް އަސްލު ދާއިމީ ހައްލެއް ގެނެސްދިނުމަށް މި RSW ސިސްޓަމް ތައާރަފް ކުރޭ. ދެން މި ސިސްޓަމަކީ އަޅުގަނޑު ފާހަގަކުރާނެ ހަމަ މި ކުރީ ސަރުކާރުގަ އެޓެމްޕްޓް ކުރި. އެހެން ނަމަވެސް އެއްކަލަ ހަރުދަނާ ޕްލޭނެއް ނެތުމުގެ ސަބަބުން އެއްގޮތަކަށް ވެސް މި އަނެއް ކުރިއަށް ގޮސްފަ އަނެއް މަސައްކަތެއް ނޫން. އެހެން ނަމަވެސް އަނެއް މި ސަރުކާރު މި ހަވާލުވެގެން އައިއިރުގަ މި އާރްއެސްޑަބްލިއުއަކީ އަސްލު މި ދުރު ރާސްތާއަކަށް ވިސްނަންޏާ ވަރަށް ރަނގަޅު ސިސްޓަމެއް ވީމަ، މި އޭގެ މި އެއްކަލަ ޕްލޭން ބަދަލުކޮށް ރިވައިސްކޮށް، މި މަސްވެރިންނަށް އެއްކަލަ މި ބޭނުން ކުރެވޭނެ ފަދަ އެބޭފުޅުންނަށް ފަސޭހަ ސިސްޓަމަކަށް މި މުޅި އޭތި ބަދަލުކޮށްގެން މިހާރު މި ދެންމެ ތި ވިދާޅުވިހެން 45 ފަރާތަކަށް ލޯނު ދޫކޮށްފަވޭ އާރްއެސްޑަބްލިއު ސިސްޓަމް ހަރުކުރަން. ދެން މި ޕްލޭނަކީ، ސަރުކާރުގެ ޕްލޭނަކީ ހަމަ ކުރިއަށް އޮތްތާ މި 200 މި ދޯނީގަ ހަމަ އާރްއެސްޑަބްލިއު. ދެން އެންމެ ދުރު ޕްލޭނަކަށް ބަލަންޏާ ހުރިހާ ދޯންޏެއްގަ ވެސް ހަމަ މި ސިސްޓަމް ގާއިމު ކުރެވިގެން. ދެން މި ހުރިހާ ކަމެކޭ މި މާލީ ކަންކަމާ ގުޅުން ހުރި ކަންކަން ވީމަ އެ ހަމަ އެ ތަންދިން މިންވަރަކުން އެންމެ މެކްސިމަމްއެއް ކުރަމުން ދާނެ އިނގޭތޯ. ދެން މީގެ ސަބަބުން މަސްވެރިންނަށް ހަމަ ލިބިގެން ދާނެ ވަރަށް ބޮޑު ލުޔަކަށް ވާނެ ތެޔޮގެ ހަރަދު ކުޑަވުން، އެ ދުއްވާން ޖެހޭ ދުއްވުންތައް ކުޑަވެގެން ދިޔުން، އަދި އެއްކަލަ މި ހަލާކުވެގެން ދާ މަހުގެ އަދަދު މަދުވެގެން ދާނެ. ދެން މި މަސްވެރިކަމުގެ ހަމަ މި ސިނާއަތު އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރައީސްގެ ރިޔާސީ ބަޔާނުގަ މި ވަށާޖެހޭ ގޮތަކަށް ހަމަ މަސްވެރިކަމުގެ ދާއިރާގެ ހުރިހާ ހަމަ މި ދިމާލަކަށް ވެސް ރައީސް ވަނީ އަލިއަޅުވާލައްވާ ހަމަ ވާހަކަ ދައްކަވާފަ. އެގޮތުން މިވަގުތު މަސްވެރިންނަށް މި ދިމާވާ އެންމެ ބޮޑު އެއް ދައްޗެއްގެ ގޮތުގަ ފާހަގަވެފަ މިއޮތީ މި މަސްވެރިންނަށް މި ހެޔޮ އަގުގަ މި ތެޔޮ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެހިފަ ނެތުންކަން ފާހަގަ ކުރެވި. ދެން އެގޮތުން މި އެސްޓީއޯ ރޭޓުގަ މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ހަމަ މިދިޔަ އަހަރު މި ވަނީ ފުރަތަމަ މި ފިއުލް ސްކިޑް ހުޅުވާފަ. ދެން އަދި ކުރިއަށް އޮތް 3 މަސްދުވަހުގެ ތެރޭގަ ހަމަ ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަ މިގޮތަށް ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ ކަމަށް ވިދާޅުވެފަ ވަނީ. ކޮބާތޯ މީގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ މިއާ އެކީގަ މިހާރު މި ފުރަތަމަ ސްކިޑުން މި ހިދުމަތް ދޭން ފެށުމާއެކީގަ މަސްވެރިންގެ ފަރާތުން ކޮބާތޯ ލިބެމުންދާ މި ޝުއޫރުތަކަކީ؟ މި އަޅުގަނޑުމެންނަށް މީޑިއާތައް ނޫނީ ސޯޝަލް މީޑިއާ ބަލާލުމުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދާނެ މި މަސްވެރިން ވަރަށް މުޒާހަރާތައްކޮށް، ވަރަށް ޝަކުވާ ބޮޑުކޮށް، މި ހަމަ އެއްކަލަ މާލެ އައިސް މި ނޫނީ ރަށްތަކަށް ދިޔައިމަ ވެސް ހަމަ ވަރަށް ވަރަށް ހިތްހަމަ ނުޖެހުން ފާޅުކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ އަނެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ހަރުދަނާ ވިސްނުންފުޅުގެ ދަށުން ހަމަ މިހެން ހުރި ހުރިހާ މައްސަލަތަކެއް، އެންމެ މައްސަލައެއް ނޫން، ދެ މައްސަލައެއް ނޫން، ހަމަ އެބޭފުޅުންނަށް ދިމާވާ ކޮންމެ މައްސަލައެއް ވަކިވަކިން ނަންގަވައިގެން އެޔަށް ހަމަ ދާއިމީ ހައްލުތައް މި ނެރެދޭން މަސައްކަތް ކުރަނީ. ހަމަ އެގޮތުން މި އަނެއް ތެޔޮގެ ހަރަދު ކުޑަކޮށްދިނުމަށް އެސްޓީއޯ ރޭޓުގަ ތި ވިދާޅުވިހެން ހަމަ އަނެއް ރަށްތަކުގަ ފިއުލް ސްކިޑްތަކެއް މިހާރު ބެހެއްޓެމުން އެދަނީ. ދެން މި އެ ބެހެއްޓިގެން ދާއިރު އެބޭފުޅުންނަށް ހަމަ މި ވަރަށް ބޮޑު ލުއިފަސޭހައެއް ވެގެން ދާނެ ދެއްތޯ. އެ ހަމަ އެބޭފުޅުންނަށް ސޭވްވާ ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެން ދާނެ. އެހެންވީމަ އަނެއް މި ހަމަ ފާހަގަ ކޮށްލާނަން އެ މަސައްކަތް ވެސް ހަމަ ހައްލުވެގެން ދިޔައިމަ މަސްވެރިންނަށް އެބޭފުޅުން މި ފާއިތުވެ ދިޔަ ތަނުގައި ލިބެމުން އައި މަންފާއަށްވުރެ އިތުރު މަންފާތަކެއް ހަމަ ލިބިގެން ދާނެ އިނގޭތޯ. އާދެ. ދެން މި މަސްވެރިންގެ މި ހުރި ކަންބޮޑުވުމަށް ބަލާލާއިރުގަ ދެން ހަމަ އެންމެ ބޮޑަށް މަސްވެރިކަމުގެ ސިނާއަތުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ ތެރެއިން މި ކަންބޮޑުވުން މި ގުޅިފަ މިވަނީ މި ބޮޑު ކަންނެލީގެ މަސްވެރިންނާ ކަންނޭނގެ ދެއްތޯ. ކޮބާތޯ ދެން ހަމަ ފާހަގަ ކުރެއްވި ރައީސްގެ މި ބަޔާނުގަ ބޮޑު ކަންނެލީގެ މަސްވެރިންނަށް ވެސް މި އިޤްތިޞާދީ ނަފާ އިތުރުކުރުމަށް ހަމަ ސަރުކާރުން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތަކެއް ކުރަމުން ދާ ކަމަށް. ކޮބާތޯ މި ދާއިރާގަ މި ބޮޑު ކަންނެލީގެ މަސްވެރިންނަށް ހާއްސަކޮށްގެން މި ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އޭގަ ހަމަ އަނެއް ދަންނަވާނެ ބޮޑު ކަންނެލީގެ މަސްވެރިންނަކީ ވެސް ހަމަ މި ހަމަ އެއިން މަންފާއެއް މުޅި ރާއްޖެއަށް ހަމަ ނެރެވޭނެ މި ބައެއް ކަމުން ވަރަށް އެބޭފުޅުންނަށް ހަމަ އިސްކަން ދެއްވައިގެން އެބޭފުޅުންނަށް ވެސް ހަމަ ބިމެއް ހުޅުމާލޭ 25,000 ސަކަފޫޓުގެ ބިމެއް އެލޮކޭޓް ކުރައްވާ އޭގެ އެއްބަސްވުންތަކަށް ސޮއިކުރެވި އޭގެ މަސައްކަތްތައް ވެސް ހަމަ މި ކުރިއަށް އޮތްތާ ހަމަ ފެށިގެން ދާނެ. ދެން މި ސީދާ ކޮން ތާރީޚަކަށް އެހެން އަޅުގަނޑަކަށް މިވަގުތު ސީދާ ދަންނަވާލާކަށް ނޭނގެ. އެހެން ނަމަވެސް ހަމަ މި ހުރިހާ މަސައްކަތްތަކެއް ޕެރަލަލްކޮށް ހަމަ އެބަ ދޭ މިނިސްޓްރީން ވެސް. އަދި މި ހުރިހާ މަސައްކަތްތަކުގެ އަޕްޑޭޓެއް ސީދާ ހަމަ މި ރައީސް އޮފީހުން ހަމަ އަޅުގަނޑުމެން މިނިސްޓްރީން އަޕްޑޭޓްތައް ހަމަ ހަމަ މި ދެންނެވި ކޮންމެ މަސައްކަތެއްގެ އަޕްޑޭޓެއް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން މިނިސްޓަރ ހަމަ ފޮނުއްވައިގެން ހަމަ މި ކޮންމެ މަސައްކަތެއް ވެސް އެބަ ދޭ ހަމަ ސްޕީޑުގަ ހަމަ ކުރިއަށް އިނގޭތޯ. މި ރާއްޖޭގެ މި މަސްވެރިކަމުގެ ސިނާއަތު މި ސިންދަފާތު ކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން މި އާ ބާވަތްތަކުގެ މި މަސްވެރިކަމަށް އާ ބާވަތްތައް ހަމަ ތައާރަފް ކުރުމުގެ މަސައްކަތްތައް މިދަނީ ކުރައްވަމުން. ކޮބާތޯ މި ސިންދަފާތު ކުރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ އަދި ރާއްޖޭގަ މި މަސްވެރިކަމުގެ ސިނާއަތުގަ މިވަގުތު މި ހުރި ފުރުސަތުތަކަކީ؟ މަސްވެރިކަމުގެ ދާއިރާ ހަމަ ސިންދަފާތު ކުރުމަށް ވެސް މި އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެގޮތުން އަނެއް ފާހަގަކޮށްލާނަން ހަމަ މެރިކަލްޗާގެ މި ސިނާއަތް ނުވަތަ މި އިންޑަސްޓްރީ ކުރިއަރުވަން މަސައްކަތެއް. އެގޮތުން އިންވެސްޓަރުންނަށް ހަމަ ފުރުސަތުތަކެއް ހުޅުވާލެވިފަ ވަރަށް ފުޅާކޮށް އެބައިން. އަދި އޭގެ އިތުރުން މެރިކަލްޗާ މި ދާއިރާއިން ހަމަ މި މީހުން ބިނާ ކުރަން، ތަރައްގީ ކުރަން ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އެގޮތުން ހަމަ މި ގުޅުން ހުރި ކޯސްތައް، ކުދިކުދި މި މެރިކަލްޗާ ރިލޭޓެޑް ކޯސްތައް އެބަ މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދާ. ދެން މި އެގޮތުން ހަމަ ފާހަގަކޮށްލާނަން މެރިން ހެޗަރީ ސްކިލްސް އަނެއް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް އަދި ރީފް ސީޑް ސިސްޓަމް އިންސްޓޮލޭޝަން ޓްރޭނިން މިފަދަ ޓްރޭނިންތައް ހަމަ މިނިސްޓްރީން އެބަ މި ބެޗް ބެޗަށް ހަމަ ކުރިއަށް ގެންދޭ އިނގޭތޯ. އެހެންވީމަ ހަމަ މީގެ އިތުރުން ހަމަ ސިންދަފާތު ކުރުމަށް މި ފާހަގަކޮށްލާނަން މި ހަމަ ސްޕޯޓްސް ފިޝިން މިފަދަ މަސައްކަތްތައް ވެސް ހަމަ މި ތައާރަފް ކުރެވި، މި ދާއިރާ އިތުރަށް ހަމަ ފުޅާވެގެން ދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހަމަ ޕްލޭން ކުރެވިގެން ކުރިއަށް ގެންދޭ. ހަމަ މި ބައިވަރު ކަންތައްތައް ވީމަ ހަމަ ހުރިހާ ކަމެއް ވެސް އަނެއް މިނިސްޓްރީން ހަމަ ވަކި ޕްލޭންތަކެއް ހައްދަވައިގެން މި މަޑުމަޑުން ހަމަ ކުރަމުން އެބަ ގެންދޭ އިނގޭތޯ. އަދި ދެން މި މަސްވެރިކަމުގެ ސިނާއަތުގަ ހަމަ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތެއް މި ކަނދުފަތި އެޅުމުގެ މަސައްކަތް. ދެން ރައީސްގެ މި ބަޔާނުގަ ފާހަގަ ކުރެއްވި މި 2025 ވަނަ އަހަރަކީ މިހާތަނަށް އެއް އަހަރެއްގެ ތެރޭގަ މި އެންމެ ގިނަ އަދަދަކަށް މި ކަނދުފަތި އެޅިގެން ދިޔަ އަހަރު ކަމަށް. ދެން ހަމަ މި ކަނދުފަތި އަޅާ ސެންޓަރެއް މިހާރު މި އިންނަނީ ހުޅުމާލޭގަ. އެހެންނަމަވެސް ހަމަ އިތުރު ސެންޓަރެއް އެޅުމުގެ މަސައްކަތް ވެސް ހަމަ މިނިސްޓްރީން މިދަނީ ކުރައްވަމުން. ކޮބާތޯ މި ކަނދުފައްޗާ އެކީގަ ހަގީގަތުގަ މަސްވެރިކަމުގެ ސިނާއަތަށް މި ލިބެމުންދާ ކުރިއެރުންތަކަކީ މި މަސްވެރިންނަށް ކިހާ މި ފައިދާއެއް ވާ ކަމެއްގެ ގޮތުގަތޯ މި ފާހަގަކުރެވެނީ؟ މި ކަނދުފަތި މި އޮންނަނީ ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މަސްވެރިންނަށް ވަރަށް ބޭނުންތެރި މުހިއްމު އެއްޗަކަށް. އަޅުގަނޑަށް ވަރަށް ގިނަ ހަމަ މިހެން ކިރިޔާ ކަނދުފައްޗެއް މި ހަލާކު ނޫނީ މައްސަލަ ޖެހުނަސް އަޅުގަނޑު މިނިސްޓްރީއަށް ހަމަ އެބޭފުޅުން އަނެއް ގުޅުއްވައިގެން ހަމަ އެކަންތައް ހައްލުކޮށްދިނުމަށް ވަރަށް މި އެހެން އަޅުގަނޑުމެން އޭގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފައި އެއްޗެއް މި ކަނދުފައްޗަކީ. އެގޮތުން މި ފާއިތުވެދިޔަ ތަނުގަ ހަމަ ދޮށީ ކަނދުފަތި މި 37 އަޅުގަނޑު ހަނދާން ގޮތުގަ ގާއިމް ކުރެވިފަ އަދި ބަންދު ކަނދުފަތި 39 ގާއިމް ކުރެވިފައިވޭ. ދެން ހަމަ މިހާރުވެސް ހަމަ ކުރިއަށް އޮތްތާ އަނެއް މި ހަމަ މުހިއްމު ހުރިހާ ސަރަހައްދުތަކެއްގަ އެބަ އަނެއް ޕްލޭންތައް ކުރެވިގެން އެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ދޭ. ދެން މި ކޮންމެ ފަހަރަކުވެސް އެއްކަލަ މި ކަނދުފައްޗެއް ހަދަން މި އެ ސީދާ އެ އަތޮޅެއްގަ މެކްސިމަމް މި ފަސް ރަށަކަށް ނޫނީ ފަސް ކަނދުފައްޗެއްގެ މަސައްކަތަށް މި ދަނީ. އެހެންވީމަ އަނެއް އެގޮތުން ހަމަ ހުއްޓުމެއް ނެތި އެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. އާދެ. ދެން މި ސަރުކާރު ހަމަ ވެރިކަމާ ހަވާލުވުމަށް ފަހުގަ ފުރަތަމަ ފަހަރަށް މި މަސްވެރިންގެ ގައުމީ ދަފްތަރެއް އެކުލަވާލެވިގެން ދިޔަ. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ އޭރު ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ކުރެވިގެން ދިޔަ މަސައްކަތެއްގެ ގޮތުގަ. ދެން މަސްވެރިންގެ ގައުމީ ދަފްތަރާ އެކީގަ މި މަސްވެރިން މި ދައުލަތް ބަލައިގަންނަ ބަޔަކަށް ވެގެން ދިޔަ މި ލޯނުތައް ލިބުމުގަ ވެސް ހަމަ މަސްވެރިންނަށް ކުރިން މި ދިމާވެގެން ދިޔަ ދަތިތަކަށް ހައްލެއް ލިބިގެން ދިޔަ. ކޮބާތޯ މަސްވެރިންގެ ދަފްތަރާ އެކީގަ މި މަސްވެރިންގެ ފަރާތުން ތިބޭފުޅުންނަށް ލިބެމުންދާ މި ޝުއޫރުތަކީ އަދި މި ކިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަތޯ މި ވުޒާރާއިން މި ފާހަގަކުރައްވަނީ؟ މި މަސްވެރިންގެ ދަފްތަރަކީ އަސްލު މިނިސްޓްރީ މައްޗަށް އެ ގާނޫނު ވުޖޫދުވުމާ ހަމައަށް މި ލާޒިމްވެފަ އޮތް ކަމެއް. އެހެންވީމަ މިހެން އޮތެއްކަމަކު، އެ މަސައްކަތަކީ މި ނުކުރެވޭ މަސައްކަތެއް. އެހެންވީމަ ގާނޫނުން އެ ލާޒިމް ކުރި، އެފަދަ ކަމެއް ލާޒިމް ކޮށްފައި އޮތީ މަސްވެރިންގެ ވަރަށް ގިނަ ހައްގުތަކެއް އޭގަ ހޯދަދޭން. އެހެންވީމަ މި މަސްވެރިން ވާގޮތަކީ ދަފްތަރެއް ނުކުރެވި ތިބީމަ އެއްކަލަ އެމީހުންނަކީ ވެސް އަނެއް މި ވަޒީފާއެއް އޮތް ބައެއް ކަމަށް ނޫނީ އެކަހަލަ ގޮތަކަށް ނުއެއް ބެލެވޭ. އެހެން ނަމަވެސް މިހާރު މިނިސްޓްރީން މި ފުރަތަމަ 14 ހަފްތާގަ ހަމަ ވަރަށް އިސްކަމެއް ދީގެން މިނިސްޓްރީގެ އަނެއް މި ހުރިހާ މުވައްޒަފުން ވެގެން ހަމަ ރަށްތަކަށް ގޮސް މި ދޯނިތައް ދަފްތަރުގަ ޖައްސާ، އަނެއް ކްރޫއިންނާ ކައްޕިންނާ މި ބޭފުޅުން ދަފްތަރުގަ ޖައްސާ ހަމަ މި ހުރިހާ އެކްޓިވް ހުރިހާ ދޯންޏެއް ހަމަ ދަފްތަރުގަ ޖެއްސިފަ ވޭ އިނގޭތޯ. ދެން މި ދަފްތަރުގަ މި ޖެއްސީމަ ވާގޮތަކީ މި ބޭފުޅުންނަކީ މި ދައުލަތުގެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ އަމާޒެއް އެއީ މަސްވެރިކަމަކީ ވެސް އެއްކަލަ މީހުން ބަލައިގަންނަ ރެސްޕެކްޓެޑް މި ވަޒީފާއެއް ގޮތަށް މި ފެނިގެން ނޫނީ ބަލައިގަނެގެން ދުވުން. އެހެންމަ މިސާލަކަށް ބުނަންޏާ ސިވިލް ސާވިސް މީހުން ނުވަތަ އެހެން މި ސެކްޓާތަކުގަ މި އުޅޭ މީހުންނަށް އެބަ ލިބޭ ވަޒީފާގަ އުޅޭތީ ބޭންކް ލޯނުތައް އެއްކަލަ މުސާރަ ޖަމާވާތީ. ބޭންކް ލޯނުތައް ލިބޭ. އެހެން ނަމަވެސް މަސްވެރިން މި ތިބެނީ އެމީހުން މި ޖެހެނީ ލޯނެއް އެއްޗެއް ނަގަންޏާ ވެސް ދާން އާއިލާ މީހެއް ނަމުގަ ނަގަން. އެމީހުންނަކަށް ޑައިރެކްޓު ލިބޭ ކަހަލަ އެއްވެސް. އެހެންމަ މި ދަތިކަން މަސްވެރިންނަށް ވަރަށް ބޮޑަށް އޮތް އަދި ވަރަށް ބޮޑު ޝަކުވާއެއް. އެހެން މި ދަފްތަރު އައިމަ މި ބޭފުޅުންނަށް މި ވީގޮތަކީ އަޅުގަނޑު މިނިސްޓްރީން މި ބޭފުޅުން މި ބަލަހައްޓާ މި ވަކި ސިސްޓަމެއްގެ ތެރެއިން މި ބަލަހައްޓައިގެން ދާއިރުގަ މި ބޭފުޅުންނަކީ ކޮން ބައެއްކަން ދައުލަތަށް އެބަ އެނގޭ. އެހެންވީމަ ދައުލަތަށް ކުރާ އިތުބާރަކަށް ބަލާފަ މި ކްރެޑިޓް ފެސިލިޓީ ނުވަތަ ލޯން ފެސިލިޓީތައް މި ބޭފުޅުންނަށް މި ދޫކުރަނީ. އެހެންވީމަ އެގޮތުން މިހާރުވެސް ހަމަ މި ދަފްތަރުގަ ޖެހުނު އަނެއް މި ފަރާތްތަކަށް ހަމަ ލޯނު ދޫކޮށްފަވޭ ބޭންކް އޮފް މޯލްޑިވްސް. ދެން އަދި ކުރިއަށް އޮތްތާވެސް ހަމަ މިނިސްޓްރީން ދެން އަނެއް މި މުއާމަލާތްތަކެއް ކުރަމުން މި ދަނީ ހަމަ އިދާރާތަކާ މިހާރުވެސް މި ބޭފުޅުން އެކި އެކި ކްރެޑިޓް ފެސިލިޓީތައް މި ބޭފުޅުންނަށް ލިބޭނެ އިންތިޒާމެއް އެހެން މުވައްޒަފުންނަށް ހަމަ މި ލިބޭ އުސޫލުން. އެހެންމަ ހަމަ ވަރަށް ވަރަށް މި ރަނގަޅަށް ކުރެވިގެން ދިޔަ ވަރަށް މުހިއްމު. އަދި މަސްވެރިން ވެސް އަޅުގަނޑުމެންނަކަށް މިފަދަ މި ސިސްޓަމެއްގެ ތެރެއަށް ވަންނަން ބޭނުންވެފަ ތިބި ވަރު އަޅުގަނޑުމެންނަށް މިކަން ކުރިއަށް ގެންދިޔަ މުއްދަތުގަ އެނގިގެން ދިޔަ. އަދި ދެން މި އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް މިވަގުތު މި މަސްވެރިކަމުގެ ސިނާއަތުގަ ހަމަ ވުޒާރާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެންގެ މި ޕޮޑްކާސްޓް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އާދެ، މި ފާހަގަކޮށްލާނެ އިނގޭތޯ، މި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވައުދުވެވަޑައިގެންނެވި ގޮތަށް މި ސަރުކާރުން ދަނީ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ސިނާއަތަށް ކޮށްދެމުން. ދެން މި ކޮންމެސް ވަރަކަށް ސަރުކާރު ފެށިގެން އައިރު ލަސްކަމެއް އަޅުމެން އެންމެންނަށް ވެސް އެނގިލައްވާނެ މި ވަރަށް ބޮޑު މި ދަރަންޏެއް ނޫނީ މަސްވެރިކަމުގެ ސިނާއަތަށް އެކަނި ބެލިޔަސް އަޅުމެންނަށް އެނގޭ 250 މިލިއަންގެ ބެކްލޮގަކާ އެއްކޮށް މި ސަރުކާރު ހަވާލުވި. އެހެންނަމަވެސް އެ ބެކްލޮގް އަނެއް އެއްކޮށް ކްލިއާކޮށް 10 ޑިސެމްބަރު 2024ގެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެވަޑައިގެންނެވި ގޮތަށް 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިން އެމީހުން އެ ކިރުވާ މަހަށް އެބަ އަނެއް ފައިސާ ލިބިގެންދޭ. އެހެންމަ އެ ޝަކުވާ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ ހަމަ މި މަސްވެރިންގެ ކިބައިން ކެނޑިގެން ގޮއްސިކަން. އެހެންމަ މި މަސްވެރިކަމުގެ މި ހަމައެކަނި މިކަންތައްތަކެއް ނޫން އިނގޭތޯ، އިންފްރާސްޓްރަކްޗާ ހަރުދަނާކޮށް، މި ލޯން ސްކީމްތައް މި ބޭފުޅުންނަށް ތައާރަފްކޮށް، މި ދެންމެ މި ފާހަގަކުރެއްވި ހުރިހާ ކަމެއް އެއީ، މިކަންތައްތަކީ ކުރު މުއްދަތަކަށް ނޫން. ހަމަ ދުރު ރާސްތާއަކަށް ޕްލޭން ކޮށްގެން މި ހަމަ ފިއުޗާގަ ވެސް މީގެ އިތުރު އެއްކަލަ މި އުނދަގޫތަކެއް ނައިސް ދިގު ދެމިގެންވާ ހައްލުތަކެއް ގެނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ޕްލޭން ކުރައްވައިގެން އަޅުގަނޑުމެންގެ މިނިސްޓަރުގެ ބެއްލެވުމުގެ ދަށުން ހަމަ ވަރަށް ރަނގަޅަށް މި ހުރިހާ ކަމެއް އެބަ ދޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ހަމަ ޕްލޭން ކުރެވިފަ އޮތް ގޮތަށް ހަމަ މި އަޅުގަނޑުމެން މިހާރު ޕްލޭން ކުރެވިފަ ގޮތަށް ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ވެސް ހަމަ ވަރަށް މި އަވަހަށް ނިމި ރައްޔިތުންނަށް އަދި މަސްވެރިންނަށް ވެސް އޭގެ މަންފާތައް ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، އަޅުމެންގެ މި ޕޮޑްކާސްޓަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު. އާދެ، މިހާރު މިއޮތީ އަޅުމެންގެ މި ރިޔާސީ ބަޔާން 2026އާ ގުޅޭގޮތުން ގެނެސްދިން ޕޮޑްކާސްޓްގެ މި އެޕިސޯޑުގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދުކުރަނީ މި ޕޮޑްކާސްޓުން ތިބޭފުޅުންނަށް މި މަސްވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭ ހަމަ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕޮޑްކާސްޓް ބެއްލެވީތީ އަދި އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.